าพี่น้องมาเก็บใหม่อีกค่ะพี่น้อง หลังจากที่มีข่าวออกมาเนาะค่ะพี่น้องเนาะ ว่าบักหอยมีสารพิษเนาะค่ะพี่น้อง มื้อนี้พามาเก็บยามมื้อแลงค่ะพี่น้อง น้ำลงเหมือนทุ่มเคิ่ง แต่ว่าบรรยากาศค่ะพี่น้อง ให้เบิ่งบรรยากาศทุ่มเคิ่งค่ะ แดดส่อง บรรยากาศทุ่มเคิ่งค่ะพี่น้อง ไปค่ะ ไปเก็บหอยต่อกับผึ้งศรีเลยค่ะ ไปเบิ่งว่าสิได้บักหอยบ่ แต่ก็จั่งใดก็ได้อยู่ดอกเนาะพี่น้องเนาะ เพราะว่าอยู่ในดงบักหอยเนาะพี่น้องเนาะ ในดงบักหอย เดี๋ยวผึ้งศรีสิพาลงไปเบิ่งค่ะพี่น้อง ผึ้งศรีสิพาลงไปเบิ่งหม่องนี้ ว่าบักหอยหลายบ่ ไปเบิ่งกันเลยค่ะ นี่ค่ะ ผึ้งศรีพามาเบิ่งบรรยากาศงามๆเนาะค่ะพี่น้อง พามาเก็บบักหอยค่ะ เต็มไปหมดเลยค่ะพี่น้อง หอยหลายแฮงค่ะพี่น้อง หลายแฮงค่ะ หลายแฮง หลายแฮงอีหลีค่ะพี่น้อง ผึ้งศรีพามาเบิ่งบรรยากาศตอนแลงๆเนาะ ตอนกลางคืนค่ะ พามาเบิ่งบรรยากาศตอนแลงๆตอนกลางคืนค่ะพี่น้อง งามค่ะ ไปเบิ่งหอยกันต่อเลยค่ะพี่น้อง โอ้ย นั่งงงอยู่ค่ะพี่น้องเอ้ย ผึ้งศรีบ่จักสิเก็บค่ะพี่น้อง บ่จักสิเก็บค่ะ จักสิเก็บเอาแนวใด บ่จักหน่วยสิเก็บพี่น้องเอ้ย หลายแฮง หลายแฮงค่ะ อันมาดามทาราดอยู่ทางใด แนมบ่เห็นค่ะพี่น้อง แนมบ่เห็นค่ะ หลายแฮงค่ะพี่น้อง จักสิเอาแนวใด จักสิเอาหน่วยใด พุ้น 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 หลายคักค่ะพี่น้อง มาเก็บนำกันค่ะ